Diphu lang-ok ahithi along Sukursing Enghi aphan inut lang-ok kejor a-Muslim apran ke-enji aphan kabor-ikpon. Nazirul Islam hi aning kethap abangphu inut a-Karbi aphan nopak pen tengkhengsi apran karmutji pu kabor-i. Diphu lang-ok ahithi along Theripo niphai 14 arni kangsam apor malom Diphu lang-ok ahithi along inut aning kaheno thekpik lang-ok kachojor chot a-Muslim amonit Nazirul Islam pu amonit ok kangthan-i anopak pen thangnat alam avepin pen Sukursing Enghi aphan ok kangthan-i anopak pen tengkheng jutsi Sukursing Enghi aphan chorlu lutdetsi apran ke-endetji aphan kabor-ikpon. Bonta Sukursing Enghi abang kopai kemepik ajok apran abang kejokchitlo. Bonta nopak pen kechor avi panglu bungset anpinlo. Aphi tongsekot pen Diphu Medical College and Hospital alongsi auto pen ponsi hodaksi keso palangbomlang. Lapen apran karmut-iji abangphu mate adai kedo abangphu aphan pherangke atum pen kapangthekpon ateng pulote Diphu Panbari amekar Mainul Islam asopo Nazirul Islam pusi pangthekpon. Birta ketokbom apor ahut anke adai kedo Nazirul Islam aphan non amat ke police atum pen nep ingnang ponlonglelang. Lapen kephovek abangphu Sukursing Enghi ke Karbi lo kacharli asong along keklemdun abangphulo. Sitame lapuson keche aso arideng Sukursing Enghi kepho nangkok ke isi ningduk meme, methang adim along kepho nangke pusi ke-ongdung hamphang asong lapen ke-ongdung political party asong lapen cheroktok arat atum pen ningje ringki. Lasi Karbi Anglong Autonomous Council atum pen keche kebe aso atum aphan trading license amokha ingthan-et nangji pusi pherangke atum along birta nangpachinidun. আছো। ঋষি, ওপৰত লগত আহিব। কিবা হেৰি কৰি নিদিবা। বোলে মই কিন্তু ত্ৰিপুলত সোমাই দিম আৰু পিছত। আহিছে। টাইম বেয়া হ'ব। আহিছে। অ। অ, হৈছে, ৰেডি? অ, ৰেডি, অ। আজি আমি ভাবিব নোৱাৰা ঘটনাটো ইয়াতে ঘটি গ'ল। আমি নিজেও ভাবিব পৰা নাই যে ইয়াতে এনেকুৱা হ'ব বুলি। এই গতিকে আমি ইয়াত যিটো ঘটনা হৈছে, সেইটো ঘটনাৰ হোৱাৰ কাৰণেতো আমি ইয়াতে এই যিজন মানুহে, এই যিজন শুকুৰ সিঙক যে দাৰ পৰা কাটিছে, তেখেতক এৰেষ্ট নকৰালৈকে আমি ইয়াত মাছ বজাৰটো, কি বজাৰ কমিটি হৈ ইনডিফিনিট বন্ধ দিছোঁ। আৰু ইয়াত কেইটামান দোকান খোলা থাকিব। আজি যিকেইজন মানে আমাৰ কাৰ্বি দোকানবিলাক আছে, তেওঁলোকক আমি কিবা খুলিব দিছোঁ। বাকী মিয়া বেপাৰীবিলাক খোলা নহ'ব। আৰু তেওঁলোকে নিজে ধৰি লৈ আনিব লাগিব। তেওঁলোকে জানে যিজন মিয়াই দাৰ পৰা কাটিছে, সেই কাটাৰ মানুহজন, সেই বেপাৰীবিলাক জানে, কিন্তু আজি কোৱা নাই সিহঁতে। একজনৰ মাছ বেপাৰীৰ মুখৰ পৰা ওলা নাই। নামটো কোৱা নাই। নামো কোৱা নাই। এতিয়া ইয়াত পুলিচবিলাকে ইনিচিয়েটিভ লৈ আছে, ল' এণ্ড অৰ্ডাৰবিলাক। আজি ইহঁতে এতিয়া পাণবাৰীতে আছে বোলে তাৰ ঘৰ, গোটেই ফেমিলি, গোটেই পুলিচবিলাক, প্ৰশাসনবিলাক তাতে গ'ল। তেওঁলোকে আমি আজি ৰাতিৰ ভিতৰতে এৰেষ্ট কৰিম বুলি কৈছে। যদি এৰেষ্ট নকৰে, তেতিয়াহ'লে মাছ বজাৰটো তেওঁলোকৰ কাৰণেতো একদম মানে ইনডিফিনিট বন্ধ। আৰু তেখেতৰ মানে যিজন মানে কিবা হৈছে, এই কি কয় এইটো আপোনাৰ শুকুৰ। তেখেত শুকুৰ তেৰাং। দি তেৰাং। অ, তেখেতৰ কাৰণে গোটেই মানে যিমানখিনি কিবা হৈছে, ঔষধ পাতিৰ পৰা কিবা আৰম্ভ কৰি কম্পেনচেশ্যন এটাতো দিব লাগিব। তাত কেনেকুৱা অৱস্থা এতিয়া? একদম পুৰা ক্ৰিটিকেলত আছে এতিয়া বৰ্তমান। চিৰিয়াছত আছে। ক'ত মাৰিছে? ঘটনাটো কিহৰ পৰা আৰম্ভ হৈছিলে? মূৰত মাৰিছে আৰু এনেকুৱা মাৰিছে য'তে ত'তে, আমি শ্বল্ডাৰত মাৰিছে, ক'ৰবাত মাৰিছে, তেনেকুৱা আমি দেখা নাই। কাৰণ মই গাঁৱৰ পৰা আহি ইফালে গুচি আহিলোঁ। এই গতিকে প্ৰশাসনবিলাক মানে তেখেতক, মানে যিজন মানে দুষ্কৃতিকাৰী, তেখেতক এৰেষ্ট নকৰালৈকে আমি ইয়াতো মাছ বজাৰটো নামটো পোৱা নাই। নাম পোৱা নাই। নাম পোৱা নাই। আৰু ঘটনাটো কেনেকৈ হৈছে আপুনি গম পায় নেকি? হা? ঘটনাটো কেনেকৈ কিহৰ কাৰণে হ'ল ঘটনাটো? সেইটো নাই, সেইটোতো এতিয়া মাছ ডিফুত কাৰ্বি আংলং যোনটো আজি আনফৰ্চুনেট ইনচিডেণ্ট হৈছে, আজি নহয়, ফাৰ্ষ্ট টাইম নহয় আজি। ঠিক আছে, অলপ ডাউন কৰিলেহে আগতো হৈছে। আপোনালোকে জানিব পাৰে যে আমাৰ PDCK leader কংকা তেৰণক ইয়াত মাৰি পেলাইছিলে ডিফু মাছ বজাৰত। ডিফু মাছ বজাৰত আমাৰ PDCK লিডাৰক কংকা তেৰণ ডাঙৰীয়াক ইয়াত মাৰি পেলাইছিলে। তেতিয়াও আমি এগেইনষ্ট গৈছিলোঁ, ধৰ্ণা কৰিছিলোঁ, তথাপিও প্ৰশাসনে একো ইমান ষ্টেপ লোৱা নাই। আজি এইটো বস্তু ইয়াত ডিফু হ'বলগীয়া যোনটো হৈ গৈছে, আপোনালোকে জানে ইয়াত হ'বলগীয়া বস্তুটো আগত যদি ভাল ষ্টেপ ল'লেতো আজি নিচিনা এনেকুৱা চিটুৱেশ্যনটো নহ'লেহেঁতেন। কাৰণ আজি ইয়াত ডিফু বজাৰত আমি নামতেহে ডিফু, আমি নামতেহে কাৰ্বি আংলং, আমি নামতেহে ছিক্স শ্বিডিউল, আমি নামতেহে, কি কয় এইটো, ট্ৰাইবেল এৰিয়া নহয়, খিলঞ্জীয়া, কিন্তু নহয়। ইয়াত হ'ল বাৰ বাৰ আমাক এটেক কৰা। খেৰণিতেও বাৰ বাৰ আমাক এটেক কৰিছে আৰু ডিফু বজাৰত আমাক বাৰ বাৰ এটেক কৰিছে। সেইটো বস্তু হ'ল কেলে আমাক খিলঞ্জীয়াক এটেক কৰিছে। আমাক এইটো বস্তু খালি কাৰ্বিক এটেক কৰা নাই, খালি কাৰ্বি এটেক কৰা নাই, অসমৰ খিলঞ্জীয়াক এটেক কৰিছে সেইটো বস্তু। সেইটো কাৰণে মই on behalf of Karbi Student Association, Karbi ছাত্ৰ সন্থাৰ পৰা আমি অনুৰোধ, ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যে যোনটো কালপ্ৰিট এইটো ইয়াক ইমিডিয়েটলি এৰেষ্ট কৰিব লাগিব, নহ'লে চিটুৱেশ্যন বেলেগ হ'ব। কাৰ্বি ছাত্ৰ সন্থাৰ পৰা আকৌ চিটুৱেশ্যন বেলেগ হ'ব। আকৌ তাৰ লাইচেন্সটো কেঞ্চেল কৰিব লাগিব। আৰু ডিফু মাছ বজাৰত আপোনালোকে জানে নে নাজানে, ইয়াত একটা চিণ্ডিকেট চলি আছে। এতিয়া ডবকা পৰা ক'ৰবা পৰা ইয়াত চিণ্ডিকেট চলি আছে, ক'ৰবা পৰা চিণ্ডিকেট চলি আছে, সেইটো চিণ্ডিকেটটো বন্ধ কৰিব লাগিব। ইয়াত এতিয়া এটা বস্তু, আমি কোনোবা এই কমিউনিটি এনেকা এটেক কৰিব, উল্লেখ কৰিব নিবিচাৰোঁ, তথাপিও ইয়াত মিয়া চিণ্ডিকেট চলি আছে। ডিফু বজাৰত মিয়া চিণ্ডিকেট চলি আছে, সেইটো মিয়া চিণ্ডিকেটটো আমি বন্ধ কৰিব লাগিব। এইটো মিয়া চিণ্ডিকেটে আমাক এতিয়া এটেক কৰিছে। আমাৰ লগত, আমাৰ ঘৰতে আহি কিনি, আমাৰ ভাত খাই কিনি আমাকে এটেক কৰিছে। সেইটো বস্তু আমি কেতিয়াও খিলঞ্জীয়া হিচাপে আমি কেতিয়াও সহ্য নকৰোঁ। সেইটো কাৰণে আমি অসমৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাকো আমি এইটো মিয়া বস্তি, ইয়াত মিয়া চিণ্ডিকেট বস্তি ডিফুত যোনটো চলি আছে, সেইটো বন্ধ কৰিব লাগিব। সেইটো কাৰণে আমি on behalf of Karbi Student Association আমি অনুৰোধ কৰিব বিচাৰিছোঁ, ইমিডিয়েটলি যে মিয়া চিণ্ডিকেট ডিফুত যোনটো চলি আছে, সেইটো বন্ধ কৰিব লাগিব। Thank you.